토종약초의 민간식이요법 차조기. 안녕하세요. 토종약초의 민간식이요법입니다. 오늘은 향긋한 향으로 입맛을 돋우고 물고기의 독을 풀며 몸의 해독을 돕는 약초 차조기에 대해 알아보겠습니다. 한방에서는 예로부터 독을 풀고 기를 통하게 하는 약초로 알려져 있으며 음식 재료로도 널리 쓰이는 귀한 식물입니다. 1. 차조기의 생태와 특징. 차조기는 꿀풀과의 한해살이 풀로 8에서 9월에 자줏빛꽃이 이삭처럼 피고 가을에는 겨자씨처럼 작은 열매가 맺힙니다. 잎과 씨 모두 약재로 쓰이며 잎은 꽃이 필 무렵 채취해 그늘에서 말리고 씨는 가을에 털어 햇볕에 말립니다. 잎의 뒷면까지 자줏빛이 진하고 향이 강한 것이 약효가 높으며 향이 약하고 색이 옅은 것은 들차조기라 하여 약성이 약합니다. 차조기의 잎에는 비타민 A, C, 칼슘, 인, 철분 등 다양한 미네랄과 영양소가 풍부하게 들어있습니다. 씨앗에서는 기름을 짜는데 이 기름은 탁월한 방부 작용으로 간장이 썩지 않게 하는데도 쓰이며 향료나 약용으로도 귀하게 여겨집니다. 한의학적 효능. 동의보감에서는 차조기는 독을 풀고 기를 내리며 담을 삭인다고 기록되어 있습니다. 특히 물고기 독이나 음식 중독을 풀어주는 대표적인 해독약으로 알려져 있습니다. 주요 효능은 다음과 같습니다. 해독작용, 어독, 식중독, 체내 독소 배출, 진해, 거담, 기침, 가래, 기관지염 완화, 소화 촉진, 위장을 따뜻하게 하여 소화 개선, 진정, 안정, 불면증, 신경쇠약 완화, 항염, 방부작용, 염증 완화, 상처 치유 도움, 혈액순환 개선, 몸의 냉기 제거, 순환 촉진. 3. 양리적 특징. 차조기 기름에는 사수알데히드 성분이 있어 강력한 살균, 방부작용을 나타냅니다. 또한 항균작용, 해독작용, 진정작용이 과학적으로 입증되어 현대의학에서도 항염증 천연제로 주목받고 있습니다. 4. 증상별 복용법. 감기와 몸살 완화. 오한과 콧물이 동반된 감기에 차조기 잎 40에서 50g을 달여 마시고 땀을 충분히 내면 개운해집니다. 귤껍질 10g을 함께 넣으면 효과가 더욱 좋습니다. 기침, 가래, 천식. 차조기 잎과 도라지 뿌리를 함께 달여 마시거나 잎의 생즙을 마시면 기관지염과 천식에 좋습니다. 습관성 유산 예방. 향부자 10g, 차조기 잎 20에서 30g을 물에 달여 하루 2번, 식후 2시간 뒤 복용합니다. 태아를 안정시키고 자궁 혈류를 도와 유산 위험을 줄입니다. 당뇨병 개선. 차조기 씨와 무씨를 반씩 섞어 볶은 뒤 가루 내어 하루 3번, 5에서 10g씩 복용합니다. 불면증, 신경쇠약 완화. 차조기 잎에 생즙을 내어 한 잔 마시거나 잎을 베개 밑에 넣고 자면 마음이 안정됩니다. 호흡곤란, 천식. 차조기 씨 20g, 무씨 10g을 달여 하루 3번 복용합니다. 기관지 확장과 호흡 완화에 도움이 됩니다. 식중독, 물고기 독해독. 물고기나 게를 먹고 중독 증상이 나타날 때 차조기 20에서 30g을 진하게 달여 마시면 즉시 해독됩니다. 일상활용법. 잎은 3에서 5g씩 달여 차로 마시고 씨는 2에서 4g을 달이거나 가루로 복용합니다. 또한 생선 외에 곁들이는 향신료나 절임, 김치 재료로도 훌륭합니다. 민간에서 전해지는 요법. 여름철 더위로 인한 식욕 부진 시 차조기 잎차를 하루 한두 잔 마시면 입맛이 돌아옵니다. 생선 요리를 할 때 몇 장 함께 넣으면 비린내를 없애고 소화를 돕습니다. 불면증에는 잎을 말려 베개 속에 넣으면 향이 신경을 안정시켜 숙면을 돕습니다. 6. 복용 시 주의사항. 차조기 씨앗에 함유된 일부 성분은 열에 약하고 많이 섭취하면 독성이 있을 수 있으므로 과량 복용은 피해야 합니다. 특히 임산부는 전문가의 지시에 따라 복용하세요. 7. 마무리. 차조기는 향긋한 채소이자 강력한 해독제입니다. 몸속의 독을 풀고 소화를 돕고 마음을 안정시키는 자연의 보물. 우리 밥상 위의 약초. 차조기의 힘을 기억하세요. 토종약초의 민간식이요법에서 전해드렸습니다. 다음 편도 계속됩니다.